เมืองคือเงียบมากตอนนี้เหมือนมีแค่เรา4 คนแล้วก็ผู้ชายอีก1 คนทั้งเมืองอ่ะอีกอย่างนึงคือแต่งฟันอย่างเดียววันนี้อะไรก็ไม่รู้กลับข้างบนมันพลอยเหมือนแมคโดนัลด์เลยจริงเขาบอกว่าขวดอันนี้เอามาครอบแม่ได้นะคะยอมไม่ได้ยอมไม่ได้นานมันเบี้ยวแล้วอะทำไมนานไม่เบี้ยวสายสายยังไม่ทันเดินเอ็มพลอยบอกว่าขอพักก่อนมันมาถึงเร็วกว่าที่คิดป่ะมันน่าจะผิดอันไม่แน่ใจต้องดูแบบมาที่นี่นะคะเขาบอกว่าอย่าพลาดที่จะลองชิมไส้กรอกกวางเรนเดียตอนนี้เราก็เลยมาแวะซื้อนะคะชื่อร้านว่า Delta Meat and Sausage Company ค่ะเขาได้รางวัลด้วยนะเนี่ยเป็น Hard Work Need to Be Made and Commitment to Excellence in Business of Coffee yeah ไม่ใช่เล่นๆนะคะAnd these are smoked and fully cooked. Oh. Yeah, so you can eat them like this, or you can just warm them up a little bit, not too much. Yeah. Does it taste good? Yeah. And then we have reindeer summer sausage. Summer sausage? Yeah, what is it? Summer sausage. You can slice it in small slices and have it on a sandwich or with cheese and crackers. Oh. Yeah. Yeah, all this stuff comes from the grapes. Oh, probably that's where. Okay, so it's reindeer. Well, yeah, this is bread. Right?แล้วเรนเดียร์ซอสเซจนะคะเดี๋ยวมาลองกันว่าจะเป็นยังไงมอร์นิ่งเช้านี้เรามาเดินถ่านน้ำแข็งกันนะคะที่ชื่อว่ามาทานุชกาเกลเชียนี่เป็นครั้งแรกที่จะมาเดินบนถ่านน้ำแข็งเลยเราก็ซื้อทัวร์มานะคะคนละ65 เหรียญแต่ค่าติปคือ70 เหรียญงงเวอร์เหมือนมา4.5เลยเดี๋ยวตอนนี้เราเข้าไปเตรียมตัวก่อนนะคะเพราะว่าเขารอแล้วนี่Here's some helmets. You get the nice little tourney on the back. One step closer. And you can hold on to these for right now. I'm gonna wait until we're all seated to go over it. ต้องใส่อันนี้ที่รองเท้าค่ะเป็นเหมือนโซ่แล้วก็มีเป็นหนามหนามเย้ใส่หมวกแล้วค่ะทุกคนเป็นทีหมวกส้มนะคะวันนี้ So welcome everybody to the Matanuska Glacier here today.I'll talk a little bit about the nitty-gritty of exactly what we're seeing here today. So right now we're looking at the face or the terminus of the Matanuska Glacier. This glacier here extends for approximately 27 miles back. It actually weaves through the valleys that 3 separate mountain ranges create. And I will try to point those out to you to the best of my abilities today. It's a little hard to see some of these ranges today just because of the cloud cover and the low hanging. Believe it or not, about 16,000 years ago, this glacier here extended all the way down to Anchorage. So if you guys rode up along the Glen Highway, rode up through Palmer to get here today, you ride along the Matanuska River, and that's essentially the footprint of where this glacier was all those years ago. Another great fact for you, this glacier here from the base, so that right where that the ice meets the water to the top, usually ranges at 450 to 500 feet. So it stays at relatively that same height for the first 20 or so miles. However, those last 7 miles, it begins to actually slope upwards. And finally, after all 27 miles, comes to a complete stop at Mount Marcus Baker. The tallest mountain in the Scandinavian mountain range. So that mountain range you can't really see here today. Mount Marcus Baker summits at just a little bit over 13,000 feet. This slope zone is what we call the zone of accumulation. This is essentially where the glacier is fed over time as snow falls, melts, and refreezes into ice, this glacial ice that we see here in front of us right now. I like to kind of say that the glacier is kind of like a slow moving river as it does move over time. All of that fresh ice from all those 27 miles back slowly makes its way to the face. So this ice that we see here in front of us is going to be the oldest on the glacier. So some of this ice here it can be upwards of 900 years old. หลังจากที่คุณเมกินนะคะเมื่อกี้เขาอธิบายให้เราฟังไว้แล้วก็เกี่ยวกับเกลเชียร์นะคะหรือว่าถ่านน้ำแข็งสูงไม่ได้ว่าเกลเซียเราอ่านผิดมาตลอดเลย
ก็ตอนนี้เรากำลังเดินลงไปข้างล่างกันนะคะจะตามเขาไปก่อนI may refer to it pretty consistently as glacial silt, but the technical term for this stuff here is fixotropic mud. This fixotropic mud, when saturated, behaves actually as a non-Newtonian substance because it doesn't follow Newton's laws, because it acts both in part as a solid and a liquid. I wouldn't go so much over there. Find a walk on just because that top layer isn't saturated enough for you to bend deep down. But if you just saw that right there, this mud is in this section here is going to be so saturated that you can sink quite easily into it, almost like a quicksand if you don't react fast enough. There's water. มันเดินอยู่บนพื้นยางเขาบอกตรงนี้เดินได้เขาบอกว่าอิ่มตัวแล้วใช่ไหมแต่ว่าตรงนี้ก็คือมันจะแบบเป็นโคลนที่แบบยังเละๆอยู่คือถ้าลงไปมันอาจจะเหมือนทรายดูดได้ที่มีคนจมลงไปคือน้ำมันใสมากเลยนะใสแบบจนแบบสะท้อนทุกอย่างลงมาเลยเขาบอกว่าขนาดนี้มันมีมินเนอรัลค่อนข้างเยอะมากนะคะหลักๆก็คือจะเป็นลามสโตนตรงนี้เขาจะเรียกว่าแคทเทิลพอนะคะช่วงซัมเมอร์มาว่ายน้ำได้ด้วยอุณหภูมิประมาณ60องศาฟาเรนไฮต์เมื่อกี้เขามีพูดอะไรเพิ่มเติมพูดอะไรบ้างนะเกี่ยวกับเหมือนข้างใต้มันเป็นเกาะมันเป็นน้ำแข็งข้างใต้นะมันผุดขึ้นมาจากข้างล่างตลอดI can't believe that you came into my life You made me feel again Now it's my turn You say you've always been a little bit shy มาเที่ยวแบบนี้บอกเลยว่ารองเท้าสำคัญมากนะไม่ควรใส่รองเท้าที่แบบที่เราใส่เนี่ยรองเท้าปีนเขาอ่ะคือมันเกาะดีมากสนีกเกอร์ไม่น่ารอดอ่ะวิวตรงนี้ก็สวยวิวตรงนี้ก็สวยคือจริงๆเขาบอกว่าหลังเกลเซอร์ค่ะมันจะมีถ้าอากาศดีเราจะมองไปเห็นสแกนดิเนเวียนเมาน์เทนเลยเห็นถึงยอดเขาเลยแต่วันนี้เมฆมันลงต่ำเราก็เลยไม่ได้มีโอกาสเห็นนะคะเฮ้ยแต่ข้างหลังเราฟ้าสีฟ้าแล้วอ่ะไม่เห็นโอ้ในสุดก็ได้เห็นฟ้าใสสักทีเขาว่าอะไรนะพลอยปีเตอร์มันเหมือนที่เนี่ยถ้าเกิดว่าท้องฟ้ามันใสแบบช่วงที่มืดอะมันสามารถเห็นอนาชัวร์อีเตอร์อุกกาบาตหรือดาวตกฟังไม่ทันแบบมาทันที่แบบคำเร็วๆน่าจะดาวตกไม่น่าใช่อุกกาบาตอุกกาบาตแล้วจะหัวแตก And another interesting thing about it is that this layer of sediment on top of this ice here actually insulates the ice underneath it. What does this call again? What? The moraine? Yeah. Or like the... Here? This is a debris cone. Debris cone? Yeah. Okay. So yeah, a debris cone, a dirt cone is another... A dirt. Okay. Dirt cone as well. ตรงบริเวณนี้คือมันจะเป็นน้ำแข็งนะคะข้างล่างเขาบอกว่ามันก็จะเหมือนเป็นน้ำที่อยู่ใต้บูไอซ์นั่นแหละและทีนี้คือที่อลาสก้าคือพระอาทิตย์อ่ะมันจะไม่ขึ้นอยู่กับเหนือหัวเราเหมือนเวลาที่เมืองไทยอ่ะพระอาทิตย์มันจะขึ้นเที่ยงตรงอยู่บนหัวใช่ไหมอันนี้ไม่คือพระอาทิตย์จะขึ้นไปอยู่ทางนู้นทำให้ฝั่งนี้น้ำแข็งมันไม่ละลายโอ้ interesting โอเคตอนนี้เราเดินมาใกล้ถึงตัวทาน้ำแข็งแล้วค่ะเดี๋ยวเราก็จะต้องใส่โซนเมื่อกี้ที่เป็นหนามที่รองเท้าก่อนใส่กันใส่เรียบร้อยแล้วนะคะหนามที่เท้าเย้พร้อมลุย Here's to the good dayshere's to the sorrows this is a mistake I know about tomorrow I don't wanna fight no more cause I don't feel the need no more no just wanna make it stop ตอนนี้นะคะให้เดินแถวตอนลึกเรียงหนึ่งค่ะเพราะว่าเราไม่รู้ว่าทางข้างๆแบบมันจะแบบน้ำแข็งมันจะแน่นพอไหมอะไรอย่างเงี้ยก็คือให้เราเดินตามที่ไกด์เขาเดินเลยนะคะเพื่อความปลอดภัยเย็นขึ้นเรื่อยๆเลยพอเข้ามาใกล้เกชเชอร เราจะมาชิมดื่มน้ำนะคะน้ำสะอาดจากทานน้ำแข็งเชิญจะพลอยเลยค่ะ
เป็นไงเฟรชไหมหรือลิ้นแข็งไปแล้วไม่แข็งก็เย็นเย็นเฮ้ยตี้เราขวดน้ำเรามากรอกดิมาค่ะเรามากินน้ำกันนะคะนี่น้ำจะทาน้ำแข็งอุ่นก่อนเย็นโว้ยทำไมน้ำเหม็นเท่าเลย Okay, I'm gonna help you down just because that has extra water. ชื่นมากค่ะสดชื่นมากไม่ลิ้นไม่แข็งผ่านนี่ตอนนี้เรามาถึงตรงนี้แล้วนะคะใกล้เกลเซียที่เราแบบเห็นมาจากไกลๆนี่เข้ามาใกล้ของมาเลยอยู่ข้างหน้าแล้วโอ้ยสวยมากเลยเขาบอกว่าขวดอันนี้เอามาพอกหน้าได้นะคะไอ้พลอยเอาเร็วโอ้มาถือสีเราจะลองทำเอาทำมาไหมเดี๋ยวหน้าสวยไหมทางหน้านะเจ๊เพชรเป็นเหมือนแบบเป็นยังไงคะเย็นยอมไม่ได้ยอมไม่ได้เนี่ยเดี๋ยวเรามานอนดูกันนะว่าแอรีตรงที่ทากับไม่ทาผิวมันต่างกันไหมคือตรงที่ทาสิวขึ้นจากคืนหน้าตอนนี้ลอกไปแย่อยู่แล้วเดี๋ยวลอกเป็นแผ่นออกมาเลยได้เวลาล้างหน้าละอย่าเพิ่งล้างรองเท้าสิเราจะล้างหน้าก่อนตรงนี้นะมาล้างหน้ากันนะคะน้ำเย็นมากน้ำใสมากไม่ใช่แค่เท่านั้นไปล้างน้ำธรรมดาเขาบอกว่าน้ำตรงนี้มันสะอาด But you never want to drink stagnant water หลุดเลยอ่ะหลุดแล้ววะหลุดหมดยังอีกนิดนึงหลุดแล้วหมดแล้ววะหมดแล้วล่ะก็อีกนิดนึงก็เฮ้ยมันนุ่มเลยเว้ยนี่เป็นเคล็ดลับของคนอลาสก้านะคะเอาควรตามเกรเซอร์มาพกหน้าเย่เย่เย่เรียบร้อยไปแล้วสำหรับทัวร์เช้านี้นะคะเดี๋ยวก็ขึ้นรถไปกินข้าวแล้วก็ไปอีกที่นึงกันค่ะที่ไหนก็ไม่รู้ตามหัวหน้าทัวร์ไปค่ะถึงแล้วค่ะอีกเมืองนึงของเรานะคะชื่อว่าวิเทอร์ค่ะหน้าก็อาจจะมึนๆหน่อยเพราะว่ากินงีบมานะคะWalking tour นะคะสามารถเดินเล่นในเมืองได้คือเมืองมันมีแค่นี้เล็กมากอ่ะวิเทอร์นะคะก็เป็นเมืองที่แบบเล็กมากอ่ะอย่าเรียกว่าเมืองเลยเพราะว่ามันก็มีแค่ตรงเนี้ยที่เราอยู่ที่เป็นแคมป์เก่าริมเลคแบบนี้นะคะนี่คือวิวดีสุดๆแล้วก็ท่าเรือตรงนั้นหมดแล้วเมืองมีอยู่แค่นี้อ่ะก็งงๆเหมือนกันนะทุกคนเดี๋ยวตอนนี้เดินเล่นก่อนเดินทางมาอย่างยาวนานต่างกับตอนที่เราอยู่ทางแฟร์แบงค์อย่างสิ้นเชิงนะคะพอลงมาตอนใต้ของเกาะแล้ววันนี้อากาศดีฟ้าใสเลยแต่เราอาจจะไม่ได้อาบน้ำเมื่อคืนนี้วันนี้มีน้ำไม่อาบออกมาจากอุโมงค์แล้วก็คือออกมาจากทางนี้นะคะเมืองคือเงียบมากตอนนี้เหมือนมีแค่เรา4คนแล้วก็ผู้ชายอีก1คนทั้งเมืองอ่ะเจอคนอีก3คนเป็น8คนยังไม่ถึง10คนเลยอ่ะเมืองอะไรเนี่ยงงเมืองมันเล็กจริงๆแต่แบบมันสงบแล้วก็บรรยากาศดีมากจริงๆเราตั้งใจจะมาพายคายักกันนะวันนี้แต่เขาว่าเขียนในเว็บบอกว่าวันนี้เขาเหนื่อยเขาเลยขอหยุด1วันโดยที่ไม่มีสาเหตุคือแบบฮ่าไม่ใช่คือเป็นการพายคายักคนคายอ่ะงูคือส่วนใหญ่เขามาทำกิจกรรมแบบทางน้ำกันขับเรืออะไรพวกนี้แถวนี้นะคะก็เมืองนี้เขาบอกว่าเป็นเมืองที่แบบเหมือนเป็นประตูของ Prince William Sound นะคะทุกคนซึ่งเพชรคิดว่า Prince William Sound นี่น่าจะหมายถึงทะเลสาบหรือว่าภูเขาแถวนี้นะนั่นน่าจะเป็นโรงแรมหนึ่งเดียวของเมืองตรงนู้นนะน่าจะเป็นโรงแรมเดียวของเมืองนี้มันต้องไปตรงนู้นอ่ะอ้าวเปล่าพอยมาห้องน้ำไหนอ่ะเนี่ยเหรอห้องน้ำ ไหน อะไรนะโอ้โหกดทีคือรู้ไปทั้งเมืองอ่ะว่าเข้าห้องน้ำอ่ะอ
ข้าวเย็นของเราอุดมไปด้วยไขมันและโปรตีนคือปลาฮาริบัตนะคะแล้วก็มีเสียงซอสบีบปึ๊ก ไม่จะบอกว่าถ้าไม่อาจจะไม่รู้คืออะไรจะคิดว่าเป็นเสียงอย่างอื่นได้มาที่นี่ก็ต้องกินซีฟู้ดนะคะเพราะว่าเป็นเมืองที่ติดทะเลเลยแล้วก็ร้านนี้เป็นร้านเดียวที่เปิดหรือเปล่าก็ไม่รู้เพราะคนเยอะที่สุดแล้วก็ทำช้าที่สุดรอมาครึ่งชั่วโมงนี่คือปลาฮาริบัตชิ้นใหญ่มากปลาก็อร่อยอร่อยแบบปลาปกติแต่ว่าเขาทอดไม่อุ่นน้ำมันดีค่ะราคาเท่าไหร่วะพลอย20กว่าเนาะรวมแผ่น24เออมันพลอยเหมือนแมคโดนัลด์เลยจริงสรุปตอนนี้นะคะเราจะย้ายเมืองกระทันหันเพราะว่าเมืองนี้ไม่มีแดมสเตชันคือไม่มีที่ให้ทิ้งทิ้งทีนะคะแล้วก็ไม่มีน้ำให้เติมตอนนี้เราเหลือน้ำอยู่แค่ครึ่งถังจริงๆไม่ได้ย้ายไว้นี่นะย้ายเพราะยุ่งอยู่แล้วแต่ต้องเมื่อกี้ที่จอดสวยๆก็คือคิดว่าโอ๊ยเดี๋ยวจะมาชิลๆแล้วไปกินข้าวเสร็จโอ้โหยุงเยอะมากตอนแรกมาถึงก็งงว่าทำไมคนมันหายไปไหนหมดเขานอนกันแล้วหรอสรุปคือยุงมันเยอะมากแล้วเขาก็มองเราออกมาจากในรถว่าพวกมึงทำอะไรออกมาทำไมยุงมันเยอะมากเลยตอนนี้ก็เลยต้องมาต่อคิวเข้าอุโมงค์ไปนะคะยังทันอยู่ค่ะเดี๋ยวจะไปหาแคมป์ไซต์ที่อื่น ตอนนี้นะคะเรามาหาแคมป์ไซต์ที่ใหม่แล้วแต่เขาบอกว่ามันก็ยังไม่มีดัมสเตชันให้เราทิ้งอึกกับฉี่อยู่ดีคืองงมากอ่านรีวิวบอกมีแต่มาถึงบอกไม่มีนะแล้วจะให้ดูที่เติมน้ำ คือไปที่วิทน้ำแบบนี้เดี๋ยวจะวิทให้ดูต้องกดอย่างนี้ไม่ออกโอ้โหตีเราจะกดได้ไหมขอร้องแล้วประเด็นก็คือมันจะเข้าต่อเข้ารถเรายังไงวะไม่ไขไม่ออกอ่ะทำไมอ่ะไม่รู้ดิไขไม่ออกเหรอเออไม่มีไข่ไข่ออกก็ได้มันอาจจะแบบอ่อนไปไหนไม่ดีไข่ได้แล้วเกือบไปแล้วถ้าเกิดมันไม่ได้จริงอ่ะมันต้องไปที่ปั๊มน้ำมันถัดจากที่ประมาณ17นาทีหรือบอกแล้วไงไปหาโรงแรมนาทีก็จะมีปั๊มน้ำมันที่มีแต่ว่าเสียตังค์นะ5เหรียญได้ดำแล้วก็ได้เฟรชวอเตอร์อีกอย่างนึงคือแปรงฟันอย่างเดียววันนี้อะไรก็ไม่รู้จับข้างบนต้องมีคนจับเว้ยอ่ะโอ้โหจะได้มั้งวะนี่มันต้องแบบกดให้สุดเว้ยไม่ได้ใช่ไหมไม่ได้ทางแก้คือจะขับไปที่ปั๊ม17นาทีไปอาบน้ำที่ปั๊มเติมน้ำอาบน้ำที่ปั๊มแล้วนอนไหนกลับนอนที่นี่ก็ได้เอาไหมนี่คือวิธีทางแก้ที่เราคิดได้อ๋อนึกว่าแบบก็นอนไปเลยนอนที่ปั๊มไปเลยเหรอไม่งั้นก็ขับไปอาบที่ปั๊มไปเลยใช่ปะใช่อาบที่ปั๊มไปเลยปะตอนนี้กี่โมงละ2ทุ่มปั๊มเป็น4ทุ่มไหนวันชิวๆวันชิวๆจบคลิปนี้ไปได้ทุกที่แล้วขาดแค่กองไฟเนี่ยจะจบแล้วเนี่ยตี้โอเคเดี๋ยวเราขึ้นรถเราจะหลังหน้าเลยเพื่อที่จะได้กาชนะโอเคอ่ะมินันถึงพอจะไปล้างเครื่องสำอางตอนนี้เลยพอจะรีบขึ้นไปล้างเครื่องสำอางมาเราตอนนี้เราหาที่ดำได้แล้วนะคะเรามาอยู่ที่ปั๊มน้ำมันที่ต้องขับกลับมาอีก15นาทีเสียเงิน5เหรียญนะคะเติมน้ำกับดำได้ก็เลยเดี๋ยวอาบน้ำกันไปเลยที่นี่จะนอนที่ไหนค่อยว่ากันจากวันชิลๆที่ว่าจะนั่งมองทะเลนะคะกินสมอกินสมออยู่ไหนทำแคมป์ไฟอะไรวันนี้สามทุ่มแล้วยังไม่ได้ทำอะไรเลยเช้าวันนี้นะคะเรากำลังไปต่ออีกที่นึงเนื่องจากว่าเกรย์วอเทอร์มันเต็มตอนนี้น้ำมันผุดขึ้นมาแล้วทั้งที่เมื่อคืนเราอาบน้ำไปแค่2คนเองแล้วเมื่อเช้าก็แปรงฟันนี่ก็คืออยู่ในสภาพชุดนอนไม่ได้ทำอะไรแล้วก็ไมตี้ก็คือกระโดดขึ้นรถไปเลยขับเลยฟันยังไม่แปรงนะคะอีกครึ่งชั่วโมงเราจะถึงอีกจุดที่เราจะสามารถถ่ายทีทุกอย่างออกไปได้นะคะมีเรื่องแต่เช้าเลยนี่คือตั้งใจตาถุงเท้าเหรอไม่หมดปะทุกจริงๆอ่ะตั้งแต่กลางคืนแล้วเรามาแห้งยังวะไม่ก็คือแบบไม่อยากให้มันแบบเดี๋ยวมันเหม็นในรถอะไรอย่างนี้ผมคิดถึงส่วนรวมตอนนี้เรามาอยู่ที่ใหม่แล้วนะคะหลังจากที่ต้องไปหาที่ดั๊มก็เรียบร้อยแล้วเดี๋ยวทำข้าวเช้ากินกันดีกว่า
ี่คือสิ่งที่เราจะมาลองในวันนี้จากที่ซื้อมาวันก่อนแล้วยังไม่ได้กินไส้กรอกเรนเดียร์แล้วก็อันนี้นะคะเป็นไอเทมลับก็คือเป็นเหมือนเจอร์กี้เป็นไส้กรอกแท่งยาวเป็นเนื้อคาริบูซึ่งร้านที่เราไปจะไปซื้อไส้กรอกเรนเดียร์ร้านแรกอ่ะเขาให้มาทุกคนเขาบอกว่าอยู่เอาไปลองเลยนะก็เดี๋ยวมาลองดูว่ามันจะเป็นยังไงอ่ะไม่เคยกินมาก่อนเลยมีเรื่องราวกาแฟหกาถั่วอะไรแบบนี้ What ยังไม่ทันจะทำกับข้าวเลยเอาอีกละที่เอเชียเขามีเขียนที่ห่อด้วยว่า USDA inspected and passed by Department of Agricultural นะคะMade in Alaska มีเพอร์มิตในการทำไส้กรอกโปรเซสไม่ต้องโปรเซสสุกปะวะขอชูไส้ขอดูแดงแจ๋ข้างในไส้กรอกร่วมสาบานชนไส้กรอกกวางเลนดีชนแล้วชนแล้วอร่อยอร่อยก็ไม่รู้สึกว่าเป็นกวางอ่ะมาคาริบูคาริบูได้มาโดยบังเอิญอีไอ้ควายวางเลยไม่ค่ะเป็นจริงอ่ะให้ดูเท็กเจอร์ก่อนควายมั้ยมันก็แน่นๆเหมือนกันกินไปลองดูอะไรกินแล้วกินตั้งเตะมาแล้วไม่ได้ว่ะไม่ได้นะคะแต่บอกว่ามาเราก็ลองดูคือถ้าใครที่เป็นคนกินแกะกินแพ้อะไรที่มีกลิ่นแรงๆได้คิดว่าไม่มีปัญหาแต่เราแค่เซนซิทีฟเฉยๆแต่รสชาติไม่แย่นะตอนแรกไม่แย่ค่ะถ้าไม่มีกลิ่นตามมาอืมใช่กลิ่นมันจะตามมาใช่อยู่ดีๆก็ได้มาพายเรือแคนูอย่างงงๆจากตรงแคมป์ไซต์ตอนแรกเมื่อกี้ต้องรีบไปแล้วแต่อยู่ดีๆก็ได้พายจ้าเย้งงเวอร์เย้เราจะไปกันแล้วเย้ได้มาพายเรือแล้วกับวิวโคตรดีอ่ะ Gonna stay in this moment Gonna lay here on the grass ดูดิเอาไม้ลงไปใส่จริงๆด้านใส่มากอย่าเธอเดี๋ยวเรือเขาคว่ำไอ้บ้าอย่าไปดันดันได้ดันไม่ได้เฮ้ยเรื่องตะโกนอีกแล้วเอียงมาทำไมเอียงมาทำไมย้อนซ้ายมันอยู่ที่หางเสือปะวะหางเสือแล้วเราไปตรงเลย
ตอนนี้ก็จะถึงฝั่งแล้วเราจะพายมาประมาณเกือบชั่วโมงสวยมากเลยแต่ตอนนี้ลมเริ่มเย็นขึ้นนะคะเลยต้องเอาเสื้อกันลมมาบังหน่อยเป็นการผ่อนคลายที่ดีมากก่อนที่เราจะไปเดินเทรลต่อไปซึ่งไปก็ไม่ถึงสักทีไปถึงแล้วเราคนนั้นเขาอยู่ไหนอะหนังหน้าตึงตึงแต่เดี๋ยวไปที่ต่อไปกันค่ะอาจจะต้องแวะทำกับข้าวก่อนIs in the world I've been to. This is where my heart is. Oh, you know it's true. No matter where I go, I'm coming home to you. หลังจากพายเรือแล้วก็กินข้าวเสร็จนะคะเราก็มาเดินกันต่อเขาบอกว่ามันเป็นเทรลลับก็รับจริงเพราะว่าตรงไหนนี่เพชรก็ยังไม่รู้เลยน้องขับพามาไม่มีป้ายไม่มีอะไรเลยแล้วก็มีรถจอดอยู่3คันเขาบอกว่าตรงนี้เดินไปประมาณ1ชั่วโมงเราจะเห็นวิวทะเลสาบที่เมื่อกี้เราไปพายเรือกันค่ะจากด้านบนดูทางคือมีความออฟเทรลเหมือนไม่ใช่เป็นแบบทางออฟฟิเชียลใช่ไหมมันเป็นทางโลคอลที่ชาวบ้านเขารู้กันมีความเหมือนป่าเมืองไทยตอนนี้กำลังคุยกันว่าไม่ได้หยิบสเปรย์หมีมาซึ่งพอก็บอกว่าทางนี้อาจจะมีโอกาสเจอหมีมากที่สุดนี่คือยังกับสวนยางพาราที่เมืองไทยเดินมาเจอเหมือนน้ำตกที่เขาแบบเขาจัดสวนเลยแต่นี้มันเป็นของธรรมชาติสวยมากเลยคือตอนนี้กำลังหลงทางน่าจะต้องไปทางนู้นป่ะแต่ไอ้เมื่อวานที่ไอ้นี่ก็คือฝรั่งมันก็ไปผิดทางนะตอนนี้ได้ไม้ค้ำมาแล้วหนึ่งอ่ะทำให้เดินง่ายขึ้นนี่ดอกม่วงพามาดูดอกนี้นะคะชื่อว่า Fireweed ก็คือจะขึ้นแถบอลาสก้าแถวยูคอนมีน้องพึ่งมาตอมเกสรด้วยเป็นดอกที่แบบเราเห็นแบบเยอะมากทั้งที่ขับรถมาทางทริปข้างทางคือเยอะมันมีร้านไอติมที่เอาดอกนี้มาทำด้วยนะเราหาอยู่ว่าจะไปกินที่ไหนดีเขามีทำเป็นซอฟเสิร์ฟสีม่วงด้วยอารมณ์แบบเป็นซอฟเสิร์ฟลาเวนเดอร์ตอนนี้เริ่มหอบแล้วเดี๋ยวขอเดินต่อก่อนเฮ hey, ทุกคนถึงแล้วค่ะเย้ใกล้มากใกล้ไม่ทันเหนื่อยเลยยังไม่ทันออกแรงเลยถึงแล้วเดินลงแล้วหลังจากถ่ายรูปเล่นกันนะคะเดี๋ยว next station เราจะไปอีกเมืองที่ชื่อว่าซีเวิร์ดแล้วตี้บอกว่าเราจะไปชิลกันที่นั่นแต่ไม่รู้จะได้ชิลจริงไหมจะมีความโป่งเกิดขึ้นอีกหรือเปล่าต้องติดตามค่ะถึงซีเวิร์ดแล้วนะทุกคนซีเวิร์ดก็คือเป็นเมืองทางตอนใต้ของอลาสก้านะที่นี่ก็คือจะเหมือนเป็นเมืองหน้าอ่าวนะคะที่เป็นเหมือนท่าเรือที่จะขนส่งเอ็กซ์พอร์ตสิ่งต่างๆออกไปจากอลาสก้านะคะท่าเรือที่นี่ก็จะมีเยอะเลยเรือเยอะไปแพ้วิเชียร์เลยแต่ตอนนี้มาอีกแล้วช่วงออนแอร์ก็แพ้ไปรอไหวก็ได้กินนะคะกับร้านที่ชื่อว่าคุกเคอรี่เป็นร้านซีฟู้ดเขาบอกว่าเป็นร้านซีฟู้ดที่อร่อยที่สุดในอลาสก้าและนี่ดูไลน์อัพนะคะไลน์อัพค่ะนี่คือพลอยกระโดดลงมาจองให้เรียบร้อยแล้วรีวิวบอกว่าไงคะอร่อยที่สุดในที่นี่คือร้านเปิด5โมงตอนนี้4โมงครึ่งนะคือร้านเต็มไปหมดหลายวันแล้วตอนนี้ที่ดูคือมันเปิดประมาณเปิด5โมงถึง3ทุ่มแต่ว่ามันเต็มไปหมดแล้วก็คือต้องมารอคิวเท่านั้นง่ายมารออีกแล้วเดี๋ยวมารอดูนะว่ามันจะอร่อยจริงไหมนะคะตอนนี้กำลังรอนะคะต่อไปเป็นคิวของเราซึ่งไม่รู้ว่าจะมีโต๊ะไหมมาลองหน่อยก่อนนี่เป็นเปล่าไหมเย้ Thank you เย้ได้กินแล้วได้กินเลยได้กินเลยอันนี้ฮาลิบาทอันนี้จำชื่อไม่ได้อ่ะแต่เขาบอกว่าตัวเล็กกว่ามันจะหวานกว่าถ้าไม่น่าจะอะไรที่อะไรเผ็ดๆอ่ะเป็นไงเป็นไงอร่อยอร่อยไหมตี้ยังไม่ได้กินเลยพี่อ้าวอร่อยอร่อยเหรอนี่นะคะเรากินตัวใหญ่กันก่อนมาจากจูโน่นะคะจูโน่เป็นเมืองหลวงโอ้โหตัวอบๆแล้วนะอร่อย
อร่อยรสชาติตามท้ายใช่ป่ะใช่หวาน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 ตามมาเมื่อกี้ที่กินมาเรามาลองฮาริบัตนะคะนึกว่าฮาริบัตเป็นแค่ชื่อปลาซะอีกนั่นเป็นชื่อพันธุ์ของออยสเตอร์ด้วยขโมยตัวนี้ป่ะวะกินเขาถูกไว้สั่งเพิ่มแล้วไม่ก็เพราะว่าเขาได้ติ๋วติ๋วแปดไงไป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 สดน้ำตามยิ่งแบบอร่อยหวานมากสั่งเพิ่มนะเออสั่งเพิ่มเอาอีกโหลป่ะอย่าไว้ว่านี่คือสร้างประหลาดพันนะคะหอยหมดอย่างรวดเร็วไหวนี่มาทีทุกคนแน่นเงินสดมากกุ้งเด้งมากอร่อยมากกินหมดอย่างรวดเร็วอร่อยมากแค่ขนมปังยังอร่อยเลยอ่ะขนมปังจิ้มซอสนี่คือดีมากเป็นไงคะเป็นไงอร่อยป่ะเขาบอกว่าฮอลแลนด์เดย์ซอสอันนี้เป็นเฮาส์เมดด้วยนะคะเป็นซอสที่เขาทำเองที่ร้านเป็นไข่เป็ดเออใช่เป็นไข่เป็ดมาลาสกานะคะสิ่งที่ควรกินคืออาหารทะเลโดยเฉพาะแซลมอนกับออยสเตอร์เพราะว่ามันเป็นของขึ้นชื่อของที่นี่เลยเราก็จะได้กินแซลมอนแล้วหลังจากทำอาหารกินเองอย่างอดอยากมาหลายมื้ออย่างอดอยากมาหลายมื้ออร่อยนะอร่อยใช่ไหมที่ทำไอ้พอยไอ้พอยตกใจตัวเองกลับไปพิกอื่นอาหารไม่อร่อยขนาดนี้จะเอาอะไรมาเนี่ยเนื้อแซลมอนดีมากเนื้อมันนุ่มมากเลยอ่ะไม่เสียแรงแล้วที่รีบมากินตอนก่อน5โมงถูกต้องจบทุกเคอรี่นะคะทำไมต้องกินเนื้อก็อร่อยหน่อยหมูเลยวันนี้ไหนคนราคานี้คนกินไหนนี่นะคะคนบ้าสั่งหวยฮาริบัตฮาริบัตจุดที่จุดที่จุดที่ตรึงให้กินแต่หอยคนบ้าอะไรกินหน่อยไปเกือบ300เหรียญ237.54ค่ะตอนนี้มากินไอติมกันนะคะเรามากินไอติมที่เขาบอกว่ามาแล้วควรจะกินก็คือไอติมที่ทำจากไอดอกสีม่วงฟรายวีทนะคะแล้วก็จะมีอะไรอีกอันนั้นอ่ะที่เราสั่งคาราเมลคาริบูคาราเมลคาริบูแต่ไม่มีเนื้อคาริบูข้างในนะแล้วก็วายเบอร์รี่สั่งเป็นบานาน่าสปิทนะคะราคา10 เหรียญไอคาราเมลคาริบูมันใช้เป็นเดนารีมันน่าจะเป็นยี่ห้อแบบเดนารีคาราเมลสักอย่างแล้วอร่อยไหมอ่ะอร่อยเหมือนไอยืมสตรอเบอร์รี่ไหนคืออะไรอ่ะเออไหนคืออะไรอ่ะประเด็นรู้สึกเหมือนต่อไปเป็นเด็กอีกครั้งเพลงต้องมาแล้วอ่ะ14 ครั้งเขาไม่อยากกองอยู่ที่ร้องแล้วนะเอาร้องเลยเธอทำให้ฉันรู้สึกเหมือนตอน14อีกหนึ่งอย่างที่ต้องทำนะคะเมื่อมารถอาหุยก็คือเติมแก๊สซึ่งต้องเติมโพเพนแต่เราก็เติมไม่เป็นและตี้กำลังไปถามร้านอยู่ว่าเติมยังไงนะคะแต่เหมือนว่าเขาจะต้องมาเติมให้เพราะมันค่อนข้างอันตรายเนี่ยดูอินสตรัคชั่นอินสตรัคชั่นยาวมากแต่ขาดมีอินสตรัคชั่นค่ะก็คือมึงอย่าทำเองเดี๋ยวตายมีดับเพลิงอยู่ตรงนี้ด้วยมาเติม Oh yeah you guys are empty you want me to fill it all the way up yeah so this side right hereis going to be empty yeah and then this side will be full oh yeah but it only ever fills to 3/4 most gauges will stop at 3/4 of the way okay so have to like get out from the obby yeah เขาบอกว่าทุกคนลงมาหมดแล้วใช่มั้ยตี้บอกใช่ is it okay that we just stand here yeah no you're good yeah you're good it's just a liability to have people insideSo like the off chance that it were to like blow up or something, you guys at least wouldn't be inside. นี่คือแคมป์ไซต์ของเราในวันนี้นะคะอยู่ติดทะเลเลยสวยมากเลยทุกคน
คนเยอะมากคือเต็มทุกรูนะคะคือที่นี่ต้องจองมาก่อนด้วยไม่ใช่ first come first serve นะคะแต่ลมแรงมากเลยอ่ะคงได้อยู่แต่ในรถอ่ะความฝันในการมานั่งปิ้งสมออาจจะสลายไปแล้วเพราะว่าปิ้งไม่ไหวหนาวเวอร์อ่ะก็เดี๋ยวยังไงวันนี้ขอไปพักผ่อนตามอัธยาศัยชิลๆกันนะคะพรุ่งนี้เจอกันใหม่เราจะไปเดินเกลเชอร์กันอีกรอบค่ะThank you. Congratulations to our three US junior race. นี่นะคะเรามีพาสปอร์ต And here are your guys' books. พอยเอาเปล่าเป็นไปเปล่าจูเนียร์เลนจ์ของเราน่าจะเป็นซีเนียร์ซีเนียร์เลนจ์อาจจะแก่กว่าเลนเจอร์ที่สวัสดีค่ะตอนนี้เราอยู่ที่คีนายฟยอร์ดเนชั่นแนลพาร์คนะคะเราจะมาเทรลที่ Exit Glacier กันค่ะซึ่งเป็นเทรลที่โด่งดังมากของที่นี่นะคะจะเดินไปข้างๆทานน้ำแข็งค่ะตอนแรกว่าจะมาสักเที่ยงนะแต่ตอนนี้น่าจะบ่ายสองแล้วเพิ่งจะได้เริ่มนี่เลยนี่นะคะเป็นพาสปอร์ตของ National Park ที่นี่ก็คือถ้าเรามาเที่ยวเราก็สามารถให้เขาแซมได้ให้ดูนี่นี่นี่แบบนี้นะคะตอนเราอยู่ตรงนี้เราจะไปอันไหน Glacier Overlook Glacier Overlook เนี่ยเขาให้สู้อ๋อถ้าสมมติว่าเจอหมีสีดำให้สู้ถ้าหมีมันสู้กับเรานะให้สู้กับหมีแต่ว่าถ้าสีน้ำตาลอ่ะต้องแกล้งตายเพราะมันน่าจะตัวใหญ่อย่างแรกอย่าตาบอดสีโอ cover your head อย่างเงี้ยนะโอเคเอาไอ้นี่ขึ้นไปหลังจากยืนเถียงกันสักพักก็สรุปได้แล้วค่ะว่าเราจะไปมามอนเมโดสอะค่ะระยะทาง 2.4 กิโลเมตรใช้เวลาน่าจะนานอยู่เพราะน้องบอกว่า elevation gain มันค่อนข้างเยอะก็คือมันชันมากพร้อมแล้วจ้าสำหรับวันนี้เดินเก่งเปล่าไม่รู้ชุดเต็มไว้ก่อน ยังไม่ทันเดินเอ็มพลอยบอกว่าขอพักก่อน ยืดยืดก่อนยืดก่อนต้องยืดก่อนพิงยืด I'm slipping away รู้สึกแต่งตัวมาเยอะเกินไปเริ่มร้อนไอ้พลอยทำอะไรอ่ะ สรุปคือถึงแล้วยังไม่ทันเดินเลยอ่ะก็เป็นมุมที่เขาแบบมาถ่ายรูปกันกับทานน้ำแข็งซึ่งแบบเอาจริงๆอ่ะพอแบบมันมี global warming ขึ้นมาคือทานน้ำแข็งละลายเร็วมากทุกคนคือแบบอยู่ที่ไทยเราอาจจะแบบไม่ได้รับรู้ถึงเรื่องตรงนี้มากนักเพราะว่าเมืองไทยมันไม่มีหิมะไม่มีน้ำแข็งแต่พอเรามาเที่ยวแบบเนี้ยเราเห็นภาพเปรียบเทียบในสมัยก่อนเนี่ยมา10ปีที่แล้วอ่ะคือชัดเลยว่าแบบมันละลายไปเยอะจริงๆอ่ะเพราะว่าโลกร้อนอ่ะมันต้องเป็นปีแบบที่นันบอกแน่เลยอ่ะคือมันมีป้ายแบบนี้เหมือนแบบตัวเลขอ่ะซึ่งพวกเราแอสซูมกันว่ามันน่าจะคือแบบว่าตอนปี2005 Glacier มันอยู่ตรงนี้นะคะแต่เนี่ยพอตอนนี้2021คือมันละลายหายไปเยอะมากเลยอ่ะเนี่ยพอโลกร้อนขึ้นนะคะน้ำแข็งก็จะละลายกลายออกมาเป็นน้ำแบบนี้เป็นลำธารต่อไปเรื่อยๆนะคะนี่คือจุดกำเนิดของน้ำละลายไปเยอะเลยมันมาถึงเร็วกว่าที่คิดป่ะมันน่าจะผิดอันหรือเปล่าไม่แน่ใจต้องดูแบบมีอันคือ40นาทีกับ2ชั่วโมงไงไม่น่ามีหรอกมี2ชั่วโมงก็คือเธอเดินขึ้นไปข้างบนอันนี้นะคะก็คือทาน้ำแข็งคือตรงนี้เราอยู่ประมาณตรงนี้คือสมัยตั้งแต่ปี1815คือมันแบบกว้างใหญ่มากแล้วมันก็ค่อยๆละลายไปเรื่อยๆจนเหลือแค่นี้นะคะก็คือหายไปเยอะมากเลยพอโลกร้อนหลังจากไปกินข้าวเติมพลังมา1ชั่วโมงนะคะตอนนี้เริ่มใหม่ค่ะเหมือนกลับมาใหม่อีกรอบมาหัวใจจะหลุดถึงแล้วเหรอเย้สวยไหม
โอ้ยเย็นเลยอ่ะเย Achieve และอย่างน้อยก็มาถึงจุดแรกนะมาหมดเพลงด้วยตอนนี้กำลังถ่ายรูปนะคะให้คุ้มกับพี่ตีนขึ้นมาเราจะไปต่อไหมหรือจะพอแค่นี้พอดิพอปะไหวปะถ้าทุกคนไปคืนนั้นไหวอยู่แล้วถ้าทุกคนไปก็ไปนี่นี่กี่โมงแล้วตอนนี้สี่โมงยี่สิบงั้นไปลงหรือว่างั้นไปไม่มีคำว่าลงตรงนี้ก่อนไงตรงนี้เราพอมันก็เย็นแล้วไงใช่จริงจริงได้เวลาลงลุยลุยลงน่าจะหนักกว่าขึ้นเย่เราลงมาถึงทางลาดแล้วก็ขาลงเนี่ยมันไม่ได้ยากมากแต่รู้เลยว่าแบบขาสั่นพับๆแน่ถ้าหยุดเดินแก่แล้วก็เลยต้องห้ามหยุดเดินลงไม่หยุดเลยตอนนี้ในที่สุดก็ลงมาถึงข้างล่างสักทีนะคะเราเดินไปนานแค่ไหนอ่ะประมาณ2ชั่วโมง15นาทีมา2ชั่วโมง15นาทีนะคะเราทริปลงมาแล้วก็ดีเหมือนกันได้ออกกำลังกายคาร์ดิโอหนักๆเดี๋ยวคืนนี้คงต้องยืดหน่อยเพราะว่าไม่งั้นพรุ่งนี้ดิ้งแน่ที่เขาจะมีเขียนบอกไว้นะคะว่าแต่ละวันมีใครเจอสัตว์ที่ไหนบ้างก็มีคนเจอหมีดำตอน8โมงเช้า HIT นี่คือที่ไหนวะไม่รู้ที่อุทอปอะไรรู้ไม่รู้ไทยอาจจะสูงสุดก็ได้แล้วก็มีคนเจอแพภูเขาตอนเที่ยงที่เมโดป่ะตรงที่เราไปใช่มอมอนเมโดแล้วก็โซแพะแกะหรืออะไรนี่มั้งไม่แน่ใจตอนบ่ายครับมันคือลูกอ่ะน่าจะหมีป่ะเป็นไปได้นะไม่เป็นไรเดี๋ยวเราค่อยไปเปิดดิกชันนารีแล้วขึ้นให้นะคะแฮปปี้เวิร์ดถ้าใครได้มาซีเวิร์ดนะคะก็อย่าลืมมาคีนายจอร์ดเนชั่นแนลพาร์คนะคะ Exit Glacier หมดแรงแล้วจ้าเดี๋ยวกินข้าวกันตอนนี้ก็กลับมาที่ Anchorage แล้วนะคะก็เรากำลังมาคืนรถบ้านของเราเราจะต้องโบกมือลาน้องคนนี้แล้วก็ให้เราอยู่มา7วันเต็มเลยนะคะก็สนุกดีการใช้ชีวิตบนรถบ้านก็เป็นครั้งแรกของเพชรเลยซึ่งถ้าถามว่าขับยากไหมก็มันอาจจะไม่ชินเพราะว่ารถมันใหญ่แล้วก็แบบไบสปอตมันค่อนข้างเยอะเรามองไม่เห็นข้างหลังก็คือต้องขับระวังหน่อยแล้วแบบพวงมาลัยมันค่อนข้างฟรีคือรถจะแบบชอบเอียงซ้ายเอียงขวาคือแบบต้องมีสติมากๆเลยตอนขับนะคะไม่ใช่คือเนี่ยเกิดเหตุกระจกแตกแบบเราได้แต่ว่าก็ไม่เป็นไรทุกอย่างแก้ไขได้นะคะก็สำหรับการเช่ารถ RV ที่นี่ก็คือให้เราลองดูก่อนว่ามันก็มีหลายบริษัทให้เลือกนะคะให้ดูปีของรถอย่าให้ปีเก่าเกินไปแล้วก็ดูราคาเปรียบเทียบต่างๆก็คือเลือกคันที่ไซส์เหมาะสมแล้วก็ลองดูรีวิวแต่ละเจ้านะคะว่าแต่ละบริษัทว่ามันโอเคไหมข้างในดีไซน์เป็นยังไงเป็นแบบที่เราชอบหรือเปล่าซึ่งส่วนใหญ่ก็คือจะคล้ายๆคันที่เพชรอยู่นี่แหละแต่คิดว่าแบบโมเดิร์นก็น่าจะมีนะซึ่งอันเนี้ยน้องพลอยกับไมตี้เขาเป็นคนจองมาแนะนำว่าแบบควรจองตั้งแต่เนิ่นๆเลยราคาก็น่าจะถูกนะคะเพราะว่าอันเนี้ยที่เราจองอ่ะราคาค่อนข้างแพงตกละ300หรือ350เหรียญประมาณนี้เลยคือราคาสูงเลยนะแต่จะเป็นเพราะว่าอลาสก้ามันเที่ยวได้แค่ช่วงซัมเมอร์ประมาณ3-4เดือนเท่านั้นฉะนั้นทุกอย่างคือมันแพงมากแล้วเราไม่สามารถขับรถบ้านมาจาก LA ได้นะก็คือไม่ไหวเหมือนกันมันก็ไกลมากก็เข้าใจเขานะว่ามันขายได้แค่แบบช่วงนี้เท่านั้นน่ะราคามันก็เลยจะแรงหน่อยๆนะคะแต่ว่าก็ถ้าแพลนได้เร็วก็คือจองไปเลยอีกอย่างที่ควรคอนเซิร์นนะคะสำหรับการมารถ RV แบบนี้อ่ะคือต้องอย่าคิดว่าแบบเฮ้ยรถแม่งอัดได้5คน6คนมันนอนได้นะอย่างคันนี้จริงๆนอนได้5คนแต่อย่าลืมคิดว่าการระบายน้ำระบายของเสียออกยิ่งคนเยอะมันต้องยิ่งระบายบ่อยอย่างเรา4คนแล้วสัวมันก็เยอะมากแล้วเราต้องไปดั๊มบ่อยมากก็คือแบบสิ่งต่างๆที่ต้องเติมมันจะแบบบ่อยขึ้นนะคะมันก็อาจจะแบบลำบากหน่อยแล้วก็รอบนี้ไม่มีถุงมือในการเดินก็ไปขอคนอื่นบ้างนะคะหรือว่าเอาทิชชู่มาจับบ้างนะซึ่งก็รอบหน้าถ้ามีก็จะเตรียมตัวดีกว่านี้นะคะเป็นยังไงบ้างคะกับประสบการณ์รถบ้านครั้งแรก
ก็ไม่รู้ว่าจะเป็นครั้งเดียวหรือเปล่าไม่ได้สิได้หรอต้องปีอีกนะโอเคได้ได้แต่ว่าคราวหน้าขอรถใหญ่กว่านี้ใช่คราวหน้าต้องรถใหญ่กว่านี้เนาะคันนี้มันเล็กดีนะมันก็ป่วงป่วงดีจริงคราวนี้มันเล็กไปหน่อยเนาะแบบเดินไม่ได้เดินไม่ค่อยได้เดินแบบตูดชนกันตลอดแต่ว่าสนุกดีสนุกดีตอนนี้พลอยกำลังเช็คของในรถนะคะเป็นไงบ้างคะกับประสบการณ์รถบ้านครั้งแรกพูดแบบหันหลังก็ได้ค่ะสนุกมากมันสนุกดีสบายกว่าที่คิดเยอะเลยตอนแรกกลัวมากๆไม่กล้ามาเลยไม่ได้ใหญ่ขนาดนั้นจริงถ้ารถใหญ่กว่านี้หน่อยก็คงดีกว่านี้รอบหน้าต้องใหญ่กว่านี้หน่อยโอเคเดี๋ยวเราจะมาถ่ายรูปครั้งสุดท้ายกับรถนะคะเร็วเร็วเจ๊โอเคโอเคดีกันเดี๋ยวเราต้องโบกมือลารถแล้วค่ะทริปนี้สนุกมากเลยเดี๋ยวกลับคืนนี้นะคะ5 ทุ่มตอนนี้ก็เดี๋ยวไปหาอะไรทำนู่นนี่ใน Encourage ก่อนทริปนี้สนุกมากค่ะขอบคุณกัปตันนะคะเย้โอเคทริปนี้ไปก่อนนะคะจบแล้วค่ะทริปอลาสก้าบาย